สวัสดีค่ะ มื้อนี้ก็มาพบพ้อกับช่องน้องวุ้นพากินพาเที่ยวคือเก่าค่ะพี่น้องจ๋า พากินได้อีหยังล่ะมื้อนี้พี่น้องจ๋า แม่นุ่นก็ทอดไส้กรอกหรือว่าฮอทดอกเนาะค่ะเนาะ ทอดเองเด้อค่ะ ทอดกรอบๆเลยเนาะค่ะเนาะ ก็สิมีฮอทดอกสีแดงกับสีส้ม ส่วนโตสีขาวนี่บ่รู้มันเป็นปูอัดหรืออีหยังพี่น้อง แม่นุ่นก็บ่รู้คือกันเนาะ ทอดเรียบร้อยแล้ว น้ำจิ้มก็ปรุงเองนะคะ น้ำจิ้มรสเด็ดค่ะพี่น้องจ๋า นี่ กินกับผักมาเป็นสวนค่ะ ผักกรอบๆของเฮามีบักแตง สลัดคอสกรอบๆค่ะพี่น้องจ๋า แล้วก็ผักชีปลอม แล้วก็ผักชีใบเลื่อยค่ะพี่น้องคะ มาค่ะ มากินนำกันเลยจ้าพี่น้องจ๋า สำหรับมื้อนี้ลูกชิ้นทอดเนาะ บ่แม่นลูกชิ้นพี่น้องจ๋า ฮอทดอกทอดจ้าพี่น้องจ๋า ลงมือกินกันเลยจ้า มาค่ะ ลงมือกินกันเลยจ้าพี่น้องจ๋า สลัดคอสกรอบๆด้วยค่ะพี่น้องจ๋า อันนี้บ่ฮู้ซื่อ กินอย่างเดียวพี่น้อง น้ำจิ้มปรุงใหม่อร่อยมากเลยนะคะ น้ำจิ้มแม่น้องวุ้นปรุงเองด้วยค่ะพี่น้องจ๋า แตงพี่น้อง แซ่บคือเก่า ใส่มือด้วยค่ะ มันจั่งแซ่บ จุ่มน้ำจิ้มหลายๆค่ะพี่น้องจ๋า ผักชีปลอมเป็นต้นเลยพี่น้อง อร่อย แซ่บจ้ะพี่น้อง อันโตขาวๆนี่บ่รู้ว่ามันซื่อว่าจั่งใด เพิ่นรู้จักซื่อก็พิมพ์มาบอกแม่น้องวุ้นแหน่เด้อพี่น้อง จักเขาเอิ้นว่าอีหยัง น้ำจิ้มแซ่บแซ่บพี่น้องจ๋า เฮ็ดเอง อันก็บ่เชิงว่าเฮ็ดเองดอกค่ะ แม่น้องวุ้นมาผสมใหม่ น้ำจิ้มไก่ ซอสพริก ซอสมะเขือเทศ แล้วก็ใส่พริกป่น แซ่บมากเลยค่ะพี่น้อง เอาขึ้นไปเรือแบบนี้เลยจ้ะ บ่มีไมค์เด้อพี่น้อง มื้อนี้ได้ยินเสียงกินบ่ กระต่ายกัดไมค์ ดื้อคัก ต้องจิ้มน้ำจิ้มหลายๆแบบนี้พี่น้องจ๋า ผักชีปลอม ม่วนเข้าไปเลยพี่น้อง แซ่บหอม ที่ปวดมันเข้าไปพี่น้อง แตงน้อย อร่อยมาก สลัดคอสก็อร่อย ขอโทษขออภัยด้วยพี่น้อง เสียงรถเสียงเศร้าแม่นูน เสียงเครื่องไดน้ำเฮียนข้างๆ เพิ่นไดน้ำอยู่อ่างปลาเพิ่น เสียงรถพร้อมพี่น้องจ๋า ม่วนคักซะ งามงาม ผักชีพร้อมพี่น้อง สด กรอบหวาน อร่อย กินเป็น แต่ว่าบ่ฮู้จักชื่อมันอันนี้ล่ะ มันอีหยังบุ แซ่บจ้ะพี่น้องจ้ะ ทอดเองกรอบดี แซ่บพี่น้องจ้า แม่น้องอุ่นสะออนผักเจ้าของ ผักสลัดกรอบ ไอ้สลัดกรอบ สลัดคอสกรอบมากเลยนะคะพี่น้องจ๋า ม่วนเข้าไป อันนี้คือปลา ต้องบอกว่าลูกกินปลาพะนะพี่น้อง แซ่บ ผักอันนี้กินกับหยังก็แซ่บพี่น้องจ้ะ มันหวานกรอบ เต็มท้องถุงเลย แล่นเมิดมื้อเมิดเว็นพี่น้องรถนะคะ แกง บอกว่าอะไรพี่น้อง มันแซ่บ ฮ้อนๆ อยู่พี่น้องจ้า อุ่นๆ แซ่บ ผักอันนี้สวยมาก ม่วนเข้าไปพี่น้อง มักกินผัก ช่วงนี้ก็สิมีแต่คลิปกินกับคลิปกับข้าวเด้อจ้ะพี่น้องจ้ะ เที่ยวบ่ทันได้มีปานใด เพราะว่ามันคาวิบวับ มันเลยไปไสบ่ได้ กำลังหาโปรแกรมไปเที่ยวกัน น้ำตกกันอยู่จ้ะ เคลียร์งานแล้วก่อน มาค่ะ น้ำจิ้มแซ่บคักพี่น้องเอ้ย เหนียวติดลูกชิ้นเบิ่งแหน่พุ้นน่ะ ปก ปก มับ อร่อย ฮอทดอกสีส้มแซ่บ มะนาวแป้น 3 กิโล 50 บาท มักผัก ผักอันนี้พี่น้อง กรอบ โอ้ กินไปกินมาสิเมิดแล้วพี่น้อง สองแม่ลูก ก็สิเริ่มแน่นแล้วพี่น้อง น้องปอสิแม่นเริ่มแน่นแล้ว เริ่มแผ่วแล้ว แม่นุ่นก็สิพอแล้วค่ะ ชิ้นนี้ก็สิพอ ครับ จ้า สำหรับคลิปนี้ก็สิลาไปก่อนเด้อค่ะ พี่น้องจ้า แน่นท้องแล้วอิ่มแล้ว คือสิบ่หมดแล้วค่ะ ที่เหลือก็สิเก็บไว้คือเก่าเนาะค่ะเนาะ ยามหิวก็จั่งสิกินอีกเนาะค่ะเนาะ ได้ฮอทดอกเนาะค่ะเนาะ ฮอทดอกสีแดงสีส้มมาทอดกรอบๆ สู่พี่น้องกินเด้อค่ะ มื้อนี้ สันมักสันชอบคลิปของแม่นุ่น เข้ามาเยี่ยมบ้านแม่นุ่นแล้วก็อย่าลืมค่ะพี่น้องจ้า กดไลค์ กดแชร์ กดกระดิ่ง กิ๊ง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  กดซับสไครบ์ให้ช่องน้องวุ้นพากินพาเที่ยวด้วยนะคะ พี่น้องจ้า สำหรับมื้อนี้แม่น้องวุ้นกับน้องปอก็สิขอตัวลาไปก่อนเด้อค่ะเด้อ พบพ้อกันใหม่ในคลิปหน้าเนาะค่ะเนาะ สำหรับมื้อนี้ขอบคุณหลายๆ ค่ะ บ๊ายบาย พ้อกันใหม่ในคลิปหน้าเด้อจ้า